కఫ్ డ్రాప్స్కి కావలసిన ఇంగ్రీడియంట్స్: లెమన్ జ్యూస్, జింజర్ జ్యూస్ అండ్ హనీ అండ్ పౌడర్ షుగర్. స్టవ్ మీద ప్యాన్ పెట్టాను. దాని తర్వాత హనీ వేస్తున్నాను. తర్వాత లెమన్ జ్యూస్ వేసాను. తర్వాత జింజర్ జ్యూస్ వేసాను. అండ్ పౌడర్ షుగర్ కూడా వేస్తున్నాను. అండ్ షుగర్ వేసిన తర్వాత వాళ్ళ స్టిర్ చేయాలి. అండ్ నెక్స్ట్ హాఫ్ కప్ ఆఫ్ వాటర్ తీసుకున్నాను. నెక్స్ట్ మళ్ళీ స్టిర్ చేయాలి. ఒక 15 minutes అలా స్టిర్ చేసుకుంటూ ఉండాలి కన్సిస్టెన్సీ వచ్చేంత వరకు. అని చూసారు కదా కన్సిస్టెన్సీ. ఫైనల్గా ఈ టైప్ ఆఫ్ కన్సిస్టెన్సీ వచ్చేంత వరకు ఉంచుకోవాలి. దాని తర్వాత ప్లేట్ మీద పౌడర్ షుగర్ డస్ట్ చేసి దానిపైన కాఫ్ డ్రాప్స్ వేస్తున్నాను. ఆ కాఫ్ డ్రాప్స్ వేసిన తర్వాత ఒక 15 minutes అలా ఉంచాలి. ఆ నెక్స్ట్ అవి తీసేస్తే డ్రాప్స్ అనేవి రెడీ అయిపోతాయి. అండ్ ఫైనల్గా చూసారా ఎలా వచ్చిందో కాఫ్ డ్రాప్స్. వాటిని ప్లేట్లోంచి రిమూవ్ చేస్తే ఇలా ఉంటాయి. సో చూసారు కదా.